วนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนในภาคเจ๊าแหมครั้งนึ่ง วันนี้เป๋นวันอาทิตย์ตี้ 21 เดือนพฤศจิกายน พุทธศักราช 2564 ซึ่งตรงกับเดือนยี่เหนือ เดือน 12 ใต้ แรม 2 ค่ำ วันนี้เป๋นวันเดือนยี่เหนือแรม 2 ค่ำ ก็หลังจากตี้เราและท่านตังหลาย ได้ทำบุญประเพณีเดือนยี่เป็งผ่านพ้นไป ก็ทำแบบตี้ว่าต้องระมัดระวังเกี่ยวกับก๋านไปวัดไปวา ก๋านปู๋จงปู๋จา ก๋านลอยกระทง นี่ก็ผ่านพ้นไป แต่ก็มีเกร็ดตี้เฮาได้ฮับทราบ เกิดอุบัติเหตุ เกิดบ่าทบ แตกขำมือพ่องหยังพ่อง นี่ญาติโยม นี่ก็ผ่านพ้นไปด้วยความเรียบร้อย เดือนยี่ เดือน 12 ก็เข้าหน้าหนาว ญาติโยม เดือนหน้านี่เต็มตี้เน่อ เดือนสาม เดือนสามนี่เปิ้นฮ้องว่าบ่าขามเกิ่มไข่ เดือนสี่ได้ตานข้าวจี่ข้าวหลาม เดือนสามบ่าขามเกิ่มไข่ เดือนสี่ได้ตานข้าวจี่ข้าวหลาม วันนี้เช่นเดียวกั๋นญาติโยม ทางวัดพระบาทอุดม ทางสำนักงานเจ้าคณะอำเภอฝาง พร้อมด้วยคณะสงฆ์ ภิกษุสงฆ์สามเณรก็จะมีก๋านสอบนักธรรมประจ๋ำปี๋ นักธรรมตี้สอบกั๋นในวันนี้ก็คือ ชั้นโทและชั้นเอก สอบตี้โรงเรียนวัดพระบาทอุดมศึกษา ทุกปี๋ตี้ผ่านพ้นมานั้นก็จะมารวมกั๋นสอบ ตั้งแต่อำเภอฝางนี่ อำเภอแม่อาย อำเภอชัยปราการ นักธรรมโทธรรมเอกจะมารวมกั๋นสอบ ปี๋นี้ก็ปริมาณของพระสงฆ์องค์เณรมันนักขึ้นมากขึ้นตี้จะสอบ นักธรรมโทธรรมเอกก็เลยแยกกั๋นออกไป สอบแต่ละอำเภอเพื่อป้องกั๋นภัยโรคโควิด -19 แล้วก็ปี๋นี้ก็ฉันเพลแต่ละวัดแต่ละวา ฉันเพลแล้วก็มาร่วมกั๋นสอบ บ่ได้ทำอาหารก๋านกิ๋นในวัดในตี้สนามสอบแต่ประก๋านใด แต่ตี้เฮาจะได้อุปถัมภ์บำรุงนั้นก็คือเรื่องสถานตี้ เรื่องน้ำปานะ ข้าวฟรี ข้าวหนมอมอย่างต่างๆ เนี่ย ญาติโยม ใผจะมาบริจาคหรือจะมาร่วมทำบุญ น้ำปานะ ขนมอม คอฟฟี่ หยังก็ได้ เป๋นฮอน เป๋นหยังนี่ได้ อันนี้ก็จะมีก๋านสอบนักธรรมอยู่ 4 วัน 4 วันนี้ วันตี้ 21 22 23 24 4 วันนี้เปิ้นจะสอบนักธรรมประจ๋ำปี๋ เป๋นนักธรรมโท นักธรรมเอก ส่วนนักธรรมตรีนะ เปิ้นสอบไปละ ผ่านพ้นไปละ นักธรรมตรี นี่ก็แจ้งญาติโยมท่านสาธุชนตังหลาย เมื่อเจ๊าตะวานี้บ่ได้มาออกรายก๋านสด เพราะว่าตางญาติโยมสวนส้มปัญญา ได้แต่งงานครอบครัวลูกชาย ณ ตี้เรือนแสนฝาง เรือนแสนฝางนี่ก็เป๋นร้านอาหารอยู่ตี้หน้าอู่เศรษฐกิจ อู่ตี้หนองตุ้ม ตะวานี่ 7 โมงพอดีนะ เปิ้นทำพิธีได้นิมนต์ตุ๊เจ้าไปฮับบิณฑบาต แล้วก็ได้ไปเจริญพุทธมนต์ เสร็จแล้วก็ได้โอวาทหื้อแก่เจ้าบ่าวเจ้าสาว เสร็จแล้วก็ฮับปอนเสร็จพิธี นี่ก็เป๋นพิธีตี้เปิ้นได้จัดทำขึ้นตางภาคใต้เนี่ย ภาคใต้ภาคกลางนี่เปิ้นนิยม เวลาแต่งงานแต่งงานเนี่ย ก็นิมนต์ตุ๊เจ้าไปฮับอาหารบิณฑบาต แล้วก็ไปฉันเจ๊าถวายภัตตาหาร ตุ๊เจ้าพระสงฆ์ก็ได้มีโอกาสหื้อศีล หื้อปอน หื้อโอกาส หื้อโอวาท หื้อแก่เจ้าสาวเจ้าบ่าว เจ้าสาวเจ้าบ่าว ธรรมะตี้หื้อเจ้าสาวเจ้าบ่าวโอวาทตะวานี่คือฆราวาสธรรม ฆราวาสธรรมนั้นก็จะมาขยายหื้อญาติโยมได้ฟังว่าคนเฮาตี้เป๋นฆราวาส เป๋นจาวบ้านจาวเมือง เป๋นผู้ครองเรือนนั้นจะต้องมีธรรมะสี่ข้อเนี่ยนะ ญาติโยมลองตรวจสอบเน่อ เฮามีธรรมะสี่ข้อนี้ก็ เถิงจะอยู่กั๋นกุ้มเฒ่าเก๊าต๋าย มีธรรมะสี่ข้อ ฆราวาสธรรม นึ่ง สัจจะ สอง ธรรมะ สาม ขันติ สี่ จาคะ เนี่ย ก็จะขยายหื้อฟัง ข้อตี้นึ่ง สัจจะ เมื่อเจ้าบ่าวเจ้าสาวครอบครัวแต่งงานกั๋นละ คนเฮามีงานละงาน งานของผู้หญิงก็ส่วนนึ่ง งานของป้อจายก็ส่วนนึ่ง เมื่อแต่งงานแล้วเนี่ยญาติโยม ต๋ามหลักพระพุทธศาสนา พุทธเจ้าได้ตรัสสอนว่าหื้อมีสัจจะ สัจจะแปลว่าความจริงใจ ความสัตย์ซื่อต่อกั๋น นะ ความจริงใจ ความสัตย์ซื่อต่อกั๋น จะไปลับก้านบังใบ จะไปลับก้านบังใบ มีหยังอู้จ๋ากั๋น ปรึกษาหารือกั๋น ระหว่างผัวระหว่างเมีย ครอบครัว อย่าไปเอาไฟในไปออก ไฟตังนอกอย่าไปนำเข้ามา คือไฟในคือหยัง คือเรื่องราวของเฮาตังหมด ในบ้านในจองนี่จะไปเปิด จะไปอู้หื้อเปิ้นฟัง เปิดจิ๊นหื้อเปิ้นหันเนื้อ เปิดเสี้ยหื้อเปิ้นหันหลัง นี่จะไปนำออกไปอู้ เนี่ย มันจะผิดเถียงกั๋น และไฟนอกอย่าได้นำเข้ามา เรื่องของคนอื่น เรื่องของครอบครัว เรื่องสังคม จะไปอู้กั๋น จะนำมาหื้อมันผิดมันเถียงกั๋นเนี่ย ญาติโยม นี่ข้อนึ่งนี่คือมีสัจจะ ถ้าคนขาดสัจจะเมื่อใดอยู่ตวยกั๋นบ่ได้เน่อ ญาติโยมเน่อ ผิดเถียงกั๋น โอ้ บ่ลงรอยกั๋นเนี่ย ยิ่งป้อจายเนี่ยไปทำร้ายสตรีนะ ไปยั้นผมยั้นหัวไปตบเปิ้นเนี่ย โอ้ แพ่ง เรียกว่าแพ่ง เป๋นคนแพ่ง ญาติโยม ไปทำลายคนตี้บ่มีตางสู้ เพศแม่ อย่างนี้คือ นึ่ง ต้องมีสัจจะ สอง ให้มีธรรมะ ธรรมะคือ ทอทหาร มอม้า สระอะ ธรรมะคือก๋านข่มจิตข่มใจ๋ของตนเอง เมื่อมีสิ่งใดสิ่งนึ่งเข้ามากระทบ จะไปแสดงออก ญาติโยมนะ จะไปแสดงออก ปอใจ๋บ่ปอใจ๋ สะวืดสะวื้อ ถุยน้ำลายใส่เปิ้นพ่อง บิ้วปาก บุ้ยปาก จูนปากใส่เปิ้นพ่องเนี่ย อย่าไปเยียะ หื้อข่มไว้ ข่มไว้ อดไว้ในใจ๋ ธรรมะคือก๋านข่มจิตข่มกิเลส อย่าไปแสดงออก อย่างเฮาหันเปิ้นตี๋มวยนะ ในทีวีเนี่ย ญาติโยมนะ ถ้าตี๋มวยในทีวี ถ้ามวยคนนั้นเตะขาน่ะ เตะขา ขามันฮ้านกระโดด มันจะเตะซ้ำเน่อ มันจะเตะซ้ำติ๊กๆ แสดงอาก๋านออกนะ อาก๋านออกว่าเจ็บปวดตรงนั้นตรงนี้ มันก็จะซ้ำละ เพราะฉะนั้นอาก๋านตี้เฮาเก็บไว้ในใจ๋ จะไปแสดงออก ญาติโยมเก็บไว้ มีธรรมะคือก๋านข่มจิตข่มใจ๋ของตนเอง ธรรมะข้อตี้สามของฆราวาส ของจาวบ้านก็คือขันติ ขันติคือความอดทน อดทน เปิ้นแบ่งว่ามีทนสามประก๋าน ทนกลากกลำ คือคนต่อทำก๋านทำงาน ฮิเบี้ยหาเงิน ทนต่อทำก๋านทำงานทุกอย่าง งานตี้เปิ้นปงปันหื้อ งานตี้เฮาทำ และงานตี้เฮารับผิดชอบ ต้องมีขันติความอดทนน่ะ ทนกลากกลำ ทนต่อไปคือทนลำบาก ทนลำบากก็คือทนต่อความเหน็บ ความหนาว ความเจ็บไข้ได้ป่วย บ่ใจ้เป๋นนิดๆ หน่อยๆ ก็จะนอนน่ะ นอนครวญคราง แสดงอาก๋านออก เฮาบ่มีความทนน่ะ ทุกขเวทนาตี้เกิดขึ้นน่ะ ความเจ็บไข้ได้ป่วยนะ ทนประก๋านตี้สามคือทนเจ็บใจ๋ โอ้ คนเฮาต้องอดทนเจ็บใจ๋ ทนเจ็บใจ๋นี่สำคัญมาก เป๋นขันติโดยแท้ของคนเฮาทุกคน ถ้าใผทนเจ็บใจ๋ ยกนิ้วมือขึ้นว่ายอด ใผติฉินนินทาเล่าหน้าจ๋าขวัญ ไปเล่าหั้นเล่านี่ เฮาได้ฟังแล้วก็เฉย ญาติโยมบ่ต้องไปต่อล้อต่อเถียงนะ เฮามีความอดทนอยู่ในใจ๋ เรียกว่าทนเจ็บใจ๋ เรื่องราวนานาต่างๆ ก็บ่เกิดขึ้นนะ เฮาจะอู้จะสาธยาย อย่างพระพุทธเจ้าได้ประสบกับเหตุเพศภัยในสมัยครั้งพุทธกาล มีนางนางนึ่ง เรียกว่าถูกจ้างจากพวกเดรัจฉี ถูกจ้างพวกนอกศาสนานะ เพราะว่าศาสนาพุทธเจ้านี่เจริญรุ่งเรือง พวกนอกศาสนาก็อิจฉาตาร้อน ลาภสักการะตี้ได้มาก็น้อยลงไป ก็จ้างนางจิญจามาณวิกาเนี่ยนะ จ้างเป๋นแม่ญิงตี้งามเน่อ จ้างมาหื้อเข้าออกตี้วัดพระเชตวันนะ เข้าเมื่อเจ๊าออกเมื่อแลง เข้าเมื่อแลงออกเมื่อเจ๊า บ่ฮู้ไปอะหยัง เมื่อสตรี เมื่อแม่ญิงเข้าออกน่ะ ก็เป๋นตี้โจษจันกั๋น โจษจันกั๋นว่าไปมีหยังมีกับพระพุทธเจ้าก้า เอีย เสร็จแล้ววันนึ่งพระพุทธเจ้าแสดงธรรม แสดงธรรมตี้วัดพระเชตวันหื้อแก่สาวก หื้อแก่พุทธบริษัทตังหลาย นางจิญจามาณวิกาเนี่ยถูกจ้างจากพวกเดรัจฉีเอาไม้กอบต๊อง เอาผ้ากอบต๊อง ไม้กอบต๊อง ทำเป๋นมาร ทำเป๋นมีต๊อง มายืนต่องส่องหน้าพระพุทธเจ้า ว่า โอ้ อู้ดี เตสน์ดี แสดงธรรมดี ผ่อลอ เนี่ย ใผรับผิดชอบเนี่ย จี๊ไปตี้ต๊องของนาง พระพุทธเจ้าว่า โอ้ นี่มารมาผจญ นางจิญจามาณวิกาเนี่ย นึ่งในอันตี้เฮาได้สวดป้องกั๋นมารในบทพาหุงนะ จิญจามาณวิกาเนี่ย จิญจานัง เสร็จแล้วก็ร้อนเถิงพญาอินทร์ พญาอินทร์ก็ว่า โอ้ นางนี่บ่ได้ความละ ทำมาตู่ ทำมาว่า ทำมาจ้วงจาบพระบรมศาสดาผู้บริสุทธิ์ ก็แถลงเป๋นหนู ญาติโยม พระอินทร์เนี่ยแถลงเป๋นหนู มากัดสายตี้มัด กัดสายตี้มัดเอาไม้กอบต๊องน่ะ ละหลุดลงในท่ามกลางฝูงชน ในท่ามกลางพุทธบริษัท ความก็เลยแตกว่านางแกล้งทำถูกพวกทูลที ก็เลยอายกั๋ว วิ่งออกไป ญาติโยม วิ่งออกไปนอกพระเชตวัน ไปสัก 10 ก้าวเนี่ย แผ่นดินอ้าสลูปนะ แผ่นดินอ้าสลูปเนี่ย ก็ตกแผ่นดินสลูปต๋าย นี่ญาติโยม นี่มันมีมูลอยู่นะ มีมูลความจริง อาตมาได้เกยไปประเทศอินเดีย นอกวัดพระเชตวันจะยังมีสองหลุมนะ หลุมนึ่ง หลุมเตวทัต เทวทัตคือหลุมเตวทัตถูกแผ่นดินสลูป แหมหลุมนึ่งเป๋นหลุมของนางจิญจามาณวิกาเนี่ย แผ่นดินสลูป อันเตวทัตก็เหมือนกั๋น ญาติโยม ก็ได้ค่ำขาราวีต่อพระสัมมาสัมพุทธเจ้า ได้ทำลายพระสงฆ์หื้อแตกแยกกั๋น เป๋นก๊กเป๋นเหล่า อยากจะตั้งตนเองหื้อใหญ่เป๋นใหญ่วะ ปะโต้ มันจะเอาใหญ่กับพระพุทธเจ้า ได้เอาหมู่ตุ๊เจ้า หมู่ตังหลายนะ มาเป๋นหมู่ตนเองนะ แล้วก็เข้าใจ๋คิดผิดว่าพระพุทธเจ้าเนี่ย ปกครองบ้านปกครองเมือง สมควรตี้จะมีพุทธเจ้าแหมต๋นน่ะ มันจ้างต๋นเป๋นศาสดานะ นี่แหละผิด ผิดกำสอนของพระสัมมาสัมพุทธเจ้า แผ่นดิน สุดท้ายเข้าใจ๋ เข้าใจ๋และสำนึกได้ ขอหื้อลูกศิษย์ลูกหาหามมาเฝ้าพระพุทธเจ้า แต่มาบ่เถิงวัดพระเชตวัน แผ่นดินอ้าสลูป เนี่ย ญาติโยมถ้าใผไปอินเดียนะ จะมีหลุมใหญ่สองหลุมนะ เขาว่านี่คือหลุมของเตวทัตแผ่นดินสลูป นี่หลุมของนางจิญจามาณวิกา ตี้ใส่ร้ายพระพุทธเจ้า เนี่ย ญาติโยม เพราะฉะนั้นความอดทนทางจิตใจ๋เนี่ย หื้ออดทนไว้นะ อดทนกลากกำ ทนลำบากและทนความเจ็บใจ๋ คนเฮาอดทนได้นะเป๋นยอด พระพุทธเจ้าเปิ้นอดทน แสดงเถิงว่าบ่ไปต่อล้อต่อเถียง ใผจะมากล่าวจ้วงจาบว่าร้ายว่าดี บ่ว่าดีก็ฮ้าย ว่าร้ายก็อยู่ นี่บ่ใจ้ พระพุทธเจ้ามีคนมาแจ้งมาด่า จ๋นพระอานนท์จวนพระพุทธเจ้าหนีไปบ้านอื่นเมืองอื่น พระพุทธเจ้าบ่ไป ว่าเหตุเกิดตี้ไหนหื้ออยู่ตี้หั้น ดับตี้หั้น เนี่ย ญาติโยมเนี่ย คือนี่วิถีพุทธนะ วิถีพุทธ เนี่ย คือธรรมะ ฆราวาสธรรม ข้อตี้สามหื้อมีขันติ ข้อตี้สี่หื้อมีจาคะเนี่ย คนเฮาเป๋นจาวบ้านจาวจองหื้อมีจาคะ ความแบ่งปันความสุขส่วนตั๋วหื้อแก่บุคคลอื่น จาคะเนี่ยคือก๋านทำบุญสุนตานแบ่งปัน อย่างแต่ก่อนโบราณ เปิ้นเลี้ยงวัวเลี้ยงควายเนี่ย ญาติโยมนะ ถ้าหน้าเนี่ย หน้าเดือน 3 เดือน 4 นี่ควายเปิ้นจะเกิด ควายเกิดอาหารรสชาติดีก็คือฮก ฮกควายฮกวัวเนี่ยนะ เจ้าของงัวควายก็เปิ้นก็จะมาต้มใส่ข้าวมิ้นจักไข่จ๋นน้ำเหลืองละ แล้วเปิ้นจะตักไปแจกเน่อ ตักไปแจกบ้านเหนือบ้านใต้บ้านใก้บ้านเคียง ปี้น้องก็ต๋าม บ่ใจ้ปี้น้องก็ต๋าม เปิ้นได้กิ๋นสักน้อยก็ดีใจ๋นะ คนเฮาเนี่ย ได้ญาติโยม บ่ใจ้ว่าได้มาแล้วก็ มีแล้วก็ ข้อปิดประตู๋ใส่ก่อนกะแล็กเนี่ย หวดจ๋นปุ๋มแบ้ปุ๋มแบนเนี่ย โอ้ อร่อยมาก มันกิ๋นเตื้อเดียว ญาติโยม มันบ่ได้เผื่อแผ่แก่บุคคลอื่น เนี่ย ต๋าเปิ้นเกิด ควายเปิ้นเกิดตี้ไหน ก็ได้กิ๋นตลอดไปเนี่ย ญาติโยมนะ อันนี้คือจาคะแบ่งปันความสุขหื้อแก่คนอื่น พระพุทธเจ้าเปิ้นก็ตรัสสอนเนาะ ตรัสสอนหื้อแก่สาวก หรือพระภิกษุสงฆ์สามเณร ถ้าได้ลาภมาโดยชอบธรรมนะ ญาติโยม เช่นไปบิณฑบาต ไปฮับกิ๋นฮับตานมา ได้ลาภมาโดยชอบธรรม ให้แบ่งปันลาภให้แก่ภิกษุสามเณรด้วยกั๋น บ่ใจ้ว่าบริโภค โอ้ อันนี้อาหารล้ำเลิศรส เอาเข้าในห้องปิดประตู๋กะแล็ก จดปุ๋มแบ้ปุ๋มแบนออกมานะ อร่อย ลูบปากลูบๆ อันนี้คนหันประโยชน์ส่วนตั๋วนะ ญาติโยมนะ ได้ลาภมาช่วยทำแบ่งปันหื้อแก่คนอื่น ครูบาอาจ๋ารย์แต่ก่อนนี่นะ ครูบาอาจ๋ารย์ตี้เป๋นเจ้าอาวาสจริงอย่าง เปิ้นจะไปฉัน ฉันข้าวเป๋นขันโตก ขันโตกเนี่ย แต่ก็คนตี้จะรอรอบสองนี่ก็มีสามเณร มีขะโยม แวดตะลุ่มเน่อ ตุ๊เจ้าเปิ้นฉันในอาหารบ่ใจ้ว่า มันมีหลายอย่าง เพราะก่อนโดยเปิ้นส่งข้าว อาหาร น้ำพริก น้ำพง แก๋งแค แก๋งจิ๊น แก๋งป๋า ตุ๊เจ้าเปิ้นจะกิ๋นอันนั้นน้อยนี่น้อยน่ะ ญาติโยม หยิบฉันนั้นน้อยนี่น้อย เอาเหลือหื้อแก่สามเณร เอาเหลือหื้อแก่ขะโยม ดู พออิ่มแล้วเปิ้นหื้อปอนแล้ว อ้าว เณรขะโยมแวดตะลุ่มอะ ญาติโยมนะ อาหารนั้นก็คล้ายว่ามีอย่างเก่าอะ เปิ้นฉันน้อยเดียว หยิบนั้นน้อยนี่น้อย เออ อันนี้แบ่งปันลาภโดยชอบธรรม ตี้ได้มาแก่บุคคลอื่น จาคะเนี่ย ญาติโยมจ้วยเหลือกั๋นเน่อ เอาอยู่กั๋นถ้อยทีถ้อยอาศัยจ้วยเหลือ ใผมีผักไม้ไส้เครือ ใผมีอะหยัง ก็แบ่งไปบ้านเหนือบ้านใต้ ว่าเฮาเนี่ยมันเกินกิ๋นเกินละ บ่มีใผละ แบ่งปันกั๋นเนี่ย ญาติโยม อันนี้คือความสุขของฆราวาส ของจาวบ้านจาวเมือง นึ่ง ธรรมะของฆราวาสนี่นะ ก็คือ เรียกว่า นึ่ง ให้มีสัจจะ มีความสัตย์ซื่อ สอง ให้มีธรรมะ คือการข่มจิตข่มใจ๋ สาม ให้มีขันติ ความอดทน นี่ สี่ ให้มีจาคะ แบ่งปันให้แก่คนอื่นนะ ตี้อยู่ร่วมโลกเดียวกั๋น อย่าไปเอาใจ๊กิ๋นบริโภคจ๋ำเพาะผู้เดียว อันนี้ก็เป๋นธรรมะตี้ได้มีโอกาสได้แสดงหื้อคู่บ่าวสาว ผู้คนตี้จะไปครองบ้านครองเรือนได้ฟัง อ้าว ก็จากก๋านอนุโมทนากับแม่น้อยขวัญพอ แม่น้อยขวัญพอนี่ปุ้นอยู่บ้านสันโก๊ง วันนั้นเปิ้นได้ทำบุญในงานศพแม่ทาขวัญพอ ได้ทำบุญอยู่ 400 บาทเน่อ บำรุงสร้างพระธาตุ บูรณะพระธาตุของวัดพระบาทอุดม และค่าน้ำค่าไฟ ถัดนั้นมาหมายมีนางสายสวัสดิ์ ทาเหล็ก อันนี้ทำบุญบูรณะพระธาตุวัดพระบาทอุดมอยู่ 100 บาท และทำบุญสร้างเจดีย์สองปี้น้อง ปุ้นต่อเขตเวียงป่าเป้าดอยสะเก็ด 500 บาทเน่อ แล้วก็มีนางรุ่งนภา ทาเหล็ก ทำบุญตี้วัดพระธาตุ วัดพระบาทอุดมเนี่ย คือบูรณะพระธาตุแหม 200 บาท โมทนาสาธุกับญาติโยมท่านสาธุชนทั้งหลาย ตี้ได้ให้ได้หอมได้บริจาคทำบุญ ส่วนกฐินผ้าป่านั้นผ่านพ้นไปแล้วเน่อ กฐินหลายๆ ตี้ก็ผ่านพ้นไป ก็ขออนุโมทนาใหม่กับกุศลเจตนาของทุกๆ ท่าน ตึงวันนี้เฮาก็อยู่ในภาคของปกติ เซาะว่าหากิ๋นของใผของมัน เปิ้นก็เปิดบ้านเปิดจองเปิดประเทศ ก็ต้องระมัดระวังอยู่ ไปตี้ไหนก็คือมีแมสปิดปาก มีตะข่ายปิดปาก มีเจลล้างมือ คนหลายๆ จะไปมุดเข้า จะไปมั่วสุมกั๋น มันก็จะเกิดคลัสเตอร์ เรียกว่าเกิดโรคระบาดโควิดเนี่ย มันจะกลับมา เอาละ ขอความผาสุกความเจริญหื้อแก่ญาติโยมท่านสาธุชนมา ณ โอกาสนี้ รายการธรรมะประทีปส่องทางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความ